নমো তস্স ভগবতো অরহতো সম্মাসম্বুদ্ধস্স। নমো তস্স ভগবতো অরহতো সম্মাসম্বুদ্ধস্স। নমো তস্স ভগবতো অরহতো সম্মাসম্বুদ্ধস্স। মহাকারুণিক তথাগত সম্যক সম্বুদ্ধ বিরাগময় বুদ্ধের ধর্ম আর বিশুদ্ধ সর্বগুণে গুণান্বিত অনুত্তর পুণ্যক্ষেত্র বুদ্ধের শ্রাবক সংঘ, এই ত্রিবিধ শ্রেষ্ঠ রত্নকে সর্বপ্রথমে স্মরণ করছি। আজকে রাঙ্গুনিয়া উপজেলার মরিয়মনগরস্থ বুদ্ধ মহাধাতু চৈত্যে ধুতাঙ্গ ভান্তের 48তম শুভ জন্মদিন অনুষ্ঠানে উপস্থিত শীল সমাধি প্রজ্ঞা অনুশীলনে রত অনুত্তর পুণ্যক্ষেত্র ভিক্ষু সংঘ তথা বুদ্ধ মহাধাতু চৈত্য ও ধুতাঙ্গ কুটিরের সংশ্লিষ্ট বিহার, কুটির, সংগঠন, পরিষদ ও গ্রাম তথা চট্টগ্রাম, পার্বত্য চট্টগ্রাম, ঢাকা, কক্সবাজার ও দেশের বিভিন্ন প্রান্ত হতে আগত সদ্ধর্মপ্রাণ দায়ক দায়িকা, উপাসক উপাসিকাবৃন্দ, এছাড়া এখানে যারা অতিথি হিসেবে আছেন, একুশে পদকপ্রাপ্ত গণপ্রজাতন্ত্রী বাংলাদেশ সরকারের ধর্ম মন্ত্রণালয়ের বর্তমান সিনিয়র ট্রাস্টি, বহু গ্রন্থ প্রণেতা, ঢাকা বিশ্ববিদ্যালয়ের অধ্যাপক ডক্টর সুকোমল বড়ুয়া ও ট্রাস্টি রুবেল বড়ুয়া, রাউজান কেন্দ্রীয় বৌদ্ধ বিহারের সভাপতি বিধান বড়ুয়া, উত্তর ভালুকিয়া বিশুদ্ধি দর্শন ভাবনা কুটিরের প্রধান উপাসক ও প্রাক্তন ইউপি চেয়ারম্যান দীপক কুমার বড়ুয়া সহ এছাড়া যাহারা সমবেত হয়েছেন, বিভিন্ন লাইভে যারা সংযোগ হয়েছে, তাহাদের উদ্দেশ্যে কিছু ধর্মোপদেশ প্রদান করার প্রারম্ভে প্রত্যেকের প্রতি মৈত্রীময় আশীর্বাদ জানাচ্ছি। যেই ধর্ম আদিতে কল্যাণ, মধ্যে কল্যাণ এবং পর্যবসানে কল্যাণ, যেই ধর্ম আচরণের মাধ্যমে, অনুশীলনের মাধ্যমে সকল প্রকার দুঃখ থেকে নিবৃত্তি লাভ করা যায়, সেই ধর্ম দেশনার প্রারম্ভে প্রত্যেকেই ত্রিরত্নের প্রতি শ্রদ্ধা উৎপন্ন করুন, কর্ম ও কর্মফলকে বিশ্বাস করে নীরবে ধর্ম শ্রবণ করুন। বুদ্ধ সুদীর্ঘ 45 বছর যাবৎ যেই ধর্ম দেশনা প্রদান করেছেন, সেই ধর্ম মানুষের মধ্যে প্রকৃত কল্যাণ সাধনের জন্য বুদ্ধ যেই ধর্মপদে দেশনা প্রদান করেছেন, বুদ্ধ বলেছেন, "এতাপি রুচিরাং এবং সুভাষিতস্য বাচা অফলা হোতি Vanavantaṃ rasagandapaṃ. Evaṃ subhāsitaṃ vācāṃ sakalā hoti sakubbhako. Yathāpi ruciraṃ pupphaṃ vaṇṇavantaṃ agandhakaṃ. Evaṃ subhāsitaṃ vācāṃ apalā hoti akubbhako. Yathāpi ruciraṃ pupphaṃ vaṇṇavantaṃ sagandhakaṃ. Evaṃ subhāsitaṃ vācāṃ sakalā hoti sakubbhako. ওই অনরারে বেক্কুনরে এডে চিটাগিয়া ভাষা দি হঅর। তই সর্বপ্রথমে এই যে বুদ্ধ মহাধাতু চৈত্য ভান্তের 48তম জন্মদিন উপলক্ষে যারা এই অনুষ্ঠান উদযাপন উপলক্ষে যারা অক্লান্ত কায়িক, বাচনিক, মানসিক, আর্থিক এবং বুদ্ধি পরামর্শ দিয়ে যারা সাহায্য সহযোগিতা গইজ্যে, তো বেক্কুনর প্রতি তারা এই যে বুদ্ধ মহাধাতু চৈত্যের পার্শ্ববর্তী অর্থাৎ মরিয়মনগরস্থ সকল যারা ধর্মাবলম্বী যারা আছে, এই বুদ্ধ মহাধাতু চৈত্য নির্মাণ কল্পে যারা জায়গা দিয়ে এবং যারা এই যে প্রতিনিয়ত শ্রম দিয়ে যায় এবং তারা এছাড়া যারা পার্বত্য এলাকা শুধু মানিক চাঁদ থেকে শুরু করি দক্ষিণে কক্সবাজার পর্যন্ত আর ঢাকা সিটির পাশে তথা দেশের বিভিন্ন প্রান্ত সমবেত অইনে আজিয়া যারা এডে উপস্থিত অইয়ন, বেক্কুনর প্রতি কৃতজ্ঞতা চিত্তে স্মরণ গরিনে আজিয়া ভান্তের জন্মদিনর শুভেচ্ছা ও মৈত্রীপূর্ণ আশীর্বাদ বেক্কুনর প্রতি দিয়া। তো অনরা এডে বেক্কুন এসসন দেখি, হ্যাঁ? বেক্কুন এসসন ধর্ম লাই। ধর্ম হডে থাকে, চাই হয়। এই পৃথিবীর মধ্যে যদি চক্ষু ন থাকে, এই পৃথিবীখান যদি বেক্কুনে যদি সোনারও বানায়, এই পৃথিবীখান মানুষত্তুন সুখ ন লাইবো, মজা ন লাইবো, ভালো ন লাইবো। হ্যাঁ? বুদ্ধ হঅদ্দে manañca pajanāti, dhammeca pajanāti. অর্থাৎ ধর্মরে আঁত্তুন উপলব্ধি গইত্তে অইলে কি লাগবে? মন লাগবে। হ্যাঁ? মন ন থাকিলে অনর ধর্ম হনো হাত গরি ন অইবো। এত চোগর হতা হয়। চোগ ন থাকিলে যে চোগে ন দেখিলে আর কি। এহন তো হইবো যে আঁই তো চোগে দেখি, চোগে দেখি, অথচ মানে ধর্মরে ইয়ান জানি ন ফারি, হ্যাঁ? চোগ থাকিলেও চোগে যদি ন দেখে, যে বেক্কুনত্তু চোগ ন আছে না? আছে। কিন্তু ভান্তে এক্কানা গরি লেইক্কে, আঁত্তু মন লাগে দে কর্ম গইত্তে। আর অইলো দে বড় অইতে লাগে দে হেতু লাগে। হ্যাঁ? হেতু ছাড়া বড় অই ন ফারে। মানুষ এডে হনো কেউ বড় ছোড ন। মানুষর মনর চিন্তে, চেতনা, আদর্শ, উদ্দেশ্য, লক্ষ্য, যার যত বড় অইবো, এই মানুষও বড় অইত ফারে। পোশাক আশাক, আঁরার শরীরর দেহ গঠন, কায়র শক্তি দ্বারা হনো কেউ বড় অইত ন ফারে। মানুষর গুণ, মানুষর জ্ঞান, মানুষর মন যত উন্নত অইবো, মানুষ বড় অইবো। অয় না? তইলে ভান্তে হইলে কি? ধর্মগান আঁরাত্তুন জানিত অইলে, বুঝিত অইলে কি লাগিব দে? মন লাগিব দে। মনরে যত ফরিষ্কার গরিবো, ধর্মরে সুস্পষ্টভাবে দেখিবো। আর যদি মন যদি এন ঠিক ন থাকে, আঁরা যেন ঘোলা ফানির মধ্যে যদি মুখ চাই, ফানি যদি টলমল গরে, এডে যদি আঁরা মুখ চাই, মুখ ইন দেহা ন যায়, হনো কিছু দেহা ন যায়। হ্যাঁ? ফরিষ্কার ফানির মধ্যে এই চেহারা ইন খুব সুন্দর গরি ভাসি উঠে। ঘোলা ফানি, টলমল ফানি, তইলে এই ফানির মধ্যে মুখরে দেহা ন যায়। হ্যাঁ? ভালো মতো সুস্পষ্টভাবে দেহা ন যায়। তাহলে তো ধর্মরে জানিত অইলে, বুঝিত অইলে, এরে আঁরাত্তুন মনরে কি গরা ফরিবো? ফরিষ্কার গরা ফরিবো। ভান্তে হইয়ে দে কি, এই পৃথিবীর মধ্যে আঁরা মানুষর জন্ম নিই দে, মানুষর মঙ্গলর লাই, সুখর লাই, ভালোর লাই ধর্ম সৃষ্টি। ধর্মর লাই কিন্তু মানুষ সৃষ্টি নয়। মানুষর কল্যাণ ভালো, ইয়ানর লাই ধর্ম সৃষ্টি অইয়ে। তইলে যদি ধর্মর লাই যদি আঁরা সৃষ্টি অইতাম, তইলে অন্যান্য প্রাণী বেগ্গুন ধর্মরে বুঝিত ফাইত্তো, জানিত ফাইত্তো, ধর্মরে ইয়ানি এই উপলব্ধি গরিত ফাইত্তো। কিন্তু ন ফারে। হ্যাঁ, কিল্লাই ন ফারে? কারণ ওরাত্তুন এই শব্দ এবং শব্দ জ্ঞান, আঁরা হানদি বহুত কিছু শুনি। হ্যাঁ, যা কিছু শুনি, ইয়ে আঁরার মনর ভিতরে গিয়ে লাগা ফরিবো, স্পর্শ অওয়া ফরিবো। হ্যাঁ, এহন ভান্তে হইয়ে দে, এই যে মন আর যে ধর্ম, মন যত ভালো অইবো, ধর্মরে সুন্দরভাবে দেখিবো। আর বাহ্যিক অনেক কিছু দেখি, যেত্তে চক্ষু খুলি, রং বেরং নানান কিছু মানুষর প্রকৃতি বেগ্গুন দেখি। কিন্তু যেত্তে এই রূপ রং বৈচিত্র্য এবং মানুষর নানান ধরনর, হ্যাঁ, স্বভাব, চিন্তা চেতনা, এই সমস্ত ইন যেত্তে দেখি, তহন উগ্গা মানুষ যদি হনো যদি মনর মধ্যে হিংসা ন থাকিলেও, বিদ্বেষ ন থাকিলেও, হনো পক্ষপাতিত্ব ন গরিলেও, এই অবিচার, অনাচার, অন্যায়, অপরাধ, ভুল, ত্রুটি, এই সব যেত্তে দেখে, এত্তে উগ্গা মানুষর মন স্থির গরি থাকি ন ফারে। কথা বুঝিত ফাইজ্জি নে? অর্থাৎ আঁরা বাহ্যিক যা কিছু আছে, অপ্রিয় সত্য, মানে বাস্তব সত্য, দৃশ্যমান সত্য, এই হলো অপ্রিয় সত্য। কিন্তু বুদ্ধ হদ্দে চতুরার্য সত্য, দুঃখ মুক্তির লাই, নির্বাণ সত্য উপলব্ধি গরিবার লাই, আঁরা বেগ্গুনত্তুন প্রয়োজন হন্না? চতুরার্য সত্য। আঁই অনারারে এডে হইবার লাই শুধু চতুরার্য সত্যর হতা, অপ্রিয় সত্যর হতা হই ন ফাইজ্জি। কিল্লাই অনারারে যদি যে সত্যি আসলে ভালো চায়, অনার মঙ্গল চায়, এই মানুষ ভালা হতা হইলে অনারাত্তুন ভালা ন লাইবো। হ্যাঁ, যে যিয়ে গরে খারাপ কাজ যারা গরে, ওরারে খারাপ হতা হইলে ভালা লাইবো, ওরারে গম হতা হইলে ভালা ন লাইবো। অয় না? হতা ঠিক আছে না? তইলে ঠিক তদ্রূপ এডে আঁরা অপ্রিয় সত্যর হতা হই ন ফাইজ্জি। বেক মানুষ দোষে গুণে মানুষ, অয় না? বেগ্গুনে মুক্তির লাই, মনর ভিতরে পাপ দূরীভূত গরিবার লাই, বেগ্গুন ধর্মর হাছে আইয়ে। অয় না? আঁরাত্তুন অসুখ বিসুখ অইলে ওষুধ খাওয়া ফরে, ডাক্তারর শরণাপন্ন অই। ঠিক তদ্রূপ আঁরার মনর ভিতরে পাপ দূরীভূত গরিবার লাই আঁরা ধর্মর হাছে আই। তইলে আঁরা এই ধর্মর হাছে আইলে আঁরা খুব সময় লইলে বুদ্ধ হইয়ে দে এই যে দিনর, অর্থাৎ নিজর জীবনর চাইর ভাগর এক অংশ নিজর আত্মমুক্তির হতা ভাবিবার লাই। হ্যাঁ? অনারা যদি এইভাবে চিন্তা গরি, চাইর ভাগর এক অংশ মানে বছরে হত? 3 মাস অয়। হ্যাঁ? তইলে 3 মাস কিন্তু হনোদিন সম্ভব নয়। তইলে অনারা মনে গরো আঁরা ত্রৈমাসিক বর্ষবাসর তিন মাসর মধ্যে শুধু 13 দিন অষ্টশীল প্রতিপালন গরিবার লাই হইলে, এই 13 দিন পর্যন্ত আঁরাত্তুন সময়গান ন থাকে। আঁরা চাইদ্দে নির্বাণ মুক্তি, অয় না? ধর্ম ইয়েন অইলদে কি? ধর্ম আঁরার মানুষর মধ্যে মনর ভিতরে যদি কিছু যদি ন থাকে, আঁরার হনো কিছুর এডে দাম নাই। এই দেহগান অইলদে থোলা, হ্যাঁ, ইবা অইলদে প্যাক, উগ্গা পলিথিনর মতো। উগ্গা প্যাকর ভিতরে যত দামি জিনিস নিবেন, তত বেশি এই প্যাকেটর দামও বাড়িবো। তইলে আঁরা মানুষর মধ্যেও সদ্গুণ, সৎ জ্ঞান, শীল, বিনয়, ধর্ম, নীতি, শিক্ষা, আঁরা যত বেশি আঁরা নিজরে প্রতিষ্ঠিত গরিত ফাইজ্জুম, অর্জন গরিত ফাইজ্জুম, ইনরে লাভ গরিত ফাইজ্জুম, তত বেশি আঁরা ইবে প্যাকেটরে মূল্যায়ন গরিত ফাইজ্জুম। যে প্যাকেট লই আইস্যি, এই প্যাকেট বেক্কুনত্তুন ফালাই আগে গরিব, হনো কেউ লই যাইত ন ফারিব। এই দেহগান লই আইস্যো, আবার দেহগান ফালাই বেক্কুনত্তুন আগে গরিব, অয় না? আচ্ছা, তুই লাভ পান কি? সারা জীবন আঁরা যদি মানুষর উপকার গরি, কল্যাণ গরি, মানুষর যদি এই সহায়তা গরি, সাহায্য গরি, তাহলে মানুষ যদি আঁর মাধ্যমে যদি মানুষ যদি সুখী অয়, ওরা যদি সুখ লাভ গরে, মানুষর যদি কল্যাণ সাধিত অয়, ওরা যদি মুক্তির পথত আইয়ে, ভালোর পথত আইয়ে, সুখর পথত আইয়ে, তইলে এই অইল লাভ। হ্যাঁ, যে প্যাকেট লই আইস্যি, এই প্যাকেট লই বেক্কুনত্তুন ফিরি যাগই ফরিব। ওই লই যাইব দে হন্নুন, যদি ভালো হনো কিছু আবার চাইয়ো, ভালাগুন লই যাইয়ো, খারাপগুন ফালাই যাইয়ো, ইয়ান ন। ভালা খারাপ অঙ্গে বেক্কুন যাইব গই। ন চাইলেও কিন্তু বেক্কুনর অঙ্গে যাইব গই। অয় না? তইলে আঁরা এই দেহগানরে যদি আঁরা সঠিক পথে নিবেল্লাই চাই, বুদ্ধ যা কিছু ধর্ম দেশনা গইজ্জে, এই বুদ্ধি জ্ঞান লাভর ফরে এই বুদ্ধর এই নির্বাণ প্রদায়ক ধর্ম মানুষরে দেশনা গইত্তো ন চায়। কিল্লাই ন চায়? মানুষ লৌকিকে মুগ্ধ, হ্যাঁ, পঞ্চ ইন্দ্রিয়ের প্রতি আসক্ত। এই দেহরে কিভাবে মানে নিজরে আমিত্ব বশে, সুখ বশে, এই দেহরে যে আমোদ প্রমোদ যেভাবে টানে, ইয়েন মনে গরে দে কি, এই দেহগান সুখের ভাণ্ড। কিন্তু বুদ্ধ হদ্দে কি, ভান্তে কিছুদিন আগেও হইয়্যে, এই দেহগান আগুন সদৃশ, এই দেহগান বিষাক্ত সর্প সদৃশ। বিষাক্ত সর্প যেন দংশন গইল্লে কি অয়? মানে আঁরা মানে জীবিত থাকিত ন ফারি। অয় না? ঠিক তদ্রূপও এই আগুন লই খেলা হাইলে যে হনো মুহূর্তে মানে কখন যে ইয়েন বিশাল আকার ধারণ গরে, হ্যাঁ, ইয়েন হনো ঠিক ঠিকানা নাই। তইলে অথচ এই দেহরে আঁরা হত লালন পালন গরি। আচ্ছা, ছোড হালত্তুন, যৌবন হালত্তুন ইতি চাই দে এই দেহগানরে সারা জীবন যৌবনত্ব লাভ গরিবল্লাই। কি সম্ভব? হ্যাঁ, এত চিকিৎসা, এত মালিশ, এত ফালিশ, অয় নাকি না? এতটুকুর ফরেও কিন্তু দেহগানরে আঁরা রাখি ন ফারি না। এই দেহগানত হত রোগ ব্যাধি, নানান প্রকারর শোক উপদ্রব, এদিক্কেন কিছু সৃষ্টি অয়। কিন্তু আঁরা এই দুঃখপূর্ণরে, আগুনপূর্ণরে, ইয়েনরে আঁরা খুব সুখ মনে গরি, ইয়েনরে লালন পালন গরি, ইয়েন লালন পালন গরি বলে কত অন্যায় অপরাধ দুঃশীল কর্ম যে সম্পাদন গরা কোনো ঠিক ঠিকানা নাই। অয় না? তইলে এই মাটি ভান্তে হদ্দে কি, এই যে কাদা মাটি, এই মাটিরে অনে কি বানাইত ফারিবেন? হ্যাঁ, ইয়েনরে ইট বানাইত ফারিবেন, হাঁড়ি ফাতিল বানাইত ফারিবেন, বিভিন্ন খেলনা বানাইত ফারিবেন। আর যদি ইয়েনরে যথাযথভাবে কাজ গরি, বউত কিছু ইয়েন সাধিত অইত ফারে, অয় না? তইলে মাটি যে ইবেরে ফুরিনে, ইবেরে ইট বানাই, কলসি বানাই, নানান কিছু খেলনা বানাই দিয়ে, ইবে মাটিত্তুন যেন ইবে অনেক দাম অই যায়গই। আঁরা ঠিক তদ্রূপ নিজর দেহগানরে, এই মাটির দেহরে, আঁরা যদি হাজর দেহ যদি গরি, আঁরা যদি কর্মর যদি যথাযথ গরি, তইলে অইবো মুক্তির কর্ম। বুদ্ধ হদ্দে কি, এই দেহগান আঁই শুধু এই জন্ম চিন্তা গইল্লে নয়, জন্ম জন্মান্তর চিন্তাগান আইলে, ইবা আসলে বউত লম্বা স্টোরি, হ্যাঁ? কারণ ইয়েন অইলদে বেক মানুষ বেক কিছু গবেষণা ন গরে, বেক্কুনে চিন্তা ন গরে। হ্যাঁ, বেক্কুনে যে সময় করোনায় আক্রান্ত অইয়ে শত শত হাজার হাজার মানুষ মৃত্যুবরণ গরে। তইলে অনেক যারা বিজ্ঞানীরা গবেষণা গরিনে, হ্যাঁ, চিকিৎসা বিজ্ঞানীরা, তইলে করোনা ভাইরাস, টিকা, বিভিন্ন কিছু ইয়েন ওরা আবিষ্কার গইজ্জে। তইলে ইয়েন বানাইনে বেক্কুনরে দিনে হত মানুষরে কি এই রোগত্তুন ইয়েন মুক্তি ফাইবাল্লাই এই মানে ওরা ইয়েন কর্মগান গরি গিয়ে, অয় না? আচ্ছা, অনারা হনকে ফারিবেন না, কারণ অনারাত্তুন এই শিক্ষা নাই, এই জ্ঞানও নাই। অনরা ফাইলে মারিবেন, ন ফাইলে নাই। অয় নাকি না? ঠিক তদ্রূপেও বুদ্ধ অইলদে নির্বাণ এবং মুক্তির, জন্ম কেনগরি নিরোধ গরন যায়, কেনগরি ইয়ানত্তুন মুক্ত অন যায়। আঁরার এই দেহতত্ত্বর শিক্ষাগান, ইয়ান অইলদে বুদ্ধর শিক্ষা। এডে বৌদ্ধ ধর্মর নীতিগান কি? দেহগানর নীতি। শিক্ষাগান কি? দেহগানর শিক্ষা। অর্থাৎ এই দেহর যে অভিধর্ম পিটক, চিত্ত, চৈতসিক, রূপ, নির্বাণ। তইলে এডে হনো প্রকারর কি নাই, এডে হনো গল্প নাই, কাহিনী নাই। হ্যাঁ, আঁরার এই দেহগান, এডে যে কায় এবং মন, এইউনরে যথার্থভাবে ব্যাখ্যা গইজ্জে দে। আঁই যদি পুরো পৃথিবীও যদি সুখের ভান্ডার অয়, আঁর যদি 3.5 হাত জাগাগান যদি সুখে ন থাকে, তইলে এই পৃথিবী হনেক্কাত্তুন সুখ ন লাগে। তো যারা অনেকজনে তারা আত্মহত্যা ন গরে, অয় না? আত্মহত্যা মহাপাপ। বেক প্রাণীরে, মানুষ তথা বেক প্রাণী জীবিত থাকতো চায়, এই পৃথিবীত দীর্ঘদিন থাকতো চায়, আজীবন থাকতো চায়। তইলে ও কোন দুঃখে মানুষ ইবা নিজে নিজরে হত্যা গরে? যারা হদ্দে আত্মহত্যা মহাপাপ। তইলে ওল্লাই মনে হদ্দে কি এই পৃথিবী দুঃখের ভাণ্ড। হ্যাঁ, ও এই পৃথিবীত্তুন নিস্তার ফাইতো হয়। এহতল্লাই ও নিজে নিজরে হত্যা গরি কিছুটা রেহাই ফাইবাল্লাই চেষ্টা গরে। হতা ঠিক আছে নাকি নাই? অর্থাৎ মানুষেরা হনেকে মইত্তো ন চায়। বেক্কুনে সুখল্লাই যাইতো চায়। সুখ ফাইলে পৃথিবীত থাইকতো চায়, পৃথিবীত দুঃখ ফাইলে হইবো দে পৃথিবীত্তুন ছাড়ি যাইতাম গই চায়। অয় না? তইলে এই যে বেক্কুনে এই মানব লোকর মধ্যে আইস্যি, যদি চন, কর্মফল যদি বিশ্বাস গরন, জন্ম জন্মান্তর বিশ্বাস গরন, হ্যাঁ, ইয়েন অইলো দে অনাত্তুন ইবে কার্য কারণ ক্ষেত্রে আঁরাত্তুন ইয়েন মানে বুঝা ফরিবো। ভান্তে, যেন মনে গরন উগ্গুয়া, ছোড উগ্গুয়া, মানে বটবৃক্ষর বিচি কিংবা বোধিবৃক্ষর বিচি, হ্যাঁ, এই গাছর মধ্যে কিন্তু লক্ষ লক্ষ কোটি কোটি বিচি অয়, কিন্তু এতিক্কেন বিচির মধ্যে বেক বিচিত্তুন কিন্তু চারা ন অয়। হ্যাঁ, যদি যেতিক্কেন বটবৃক্ষ এবং বোধিবৃক্ষর বিচি ইউন যদি গাছে রূপান্তরিত অইতো, আঁর মনে অয় দে পৃথিবীর মধ্যে হনো এক্কান জাগাও ন থাইকতো। কিন্তু এই বেক বিচি গাছে রূপান্তরিত ন অয়। তইলে সামান্য যেই গাছে রূপান্তরিত অয়, ছোড উগ্গুয়া ক্ষুদ্র বীজ, ইবার মধ্যে হেতু আছে, যার কারণে ইবারে অনে সার ন দন, ইবারে বল ন দন, ইবারে এনগরি পরিচর্যা ন গরন। কিন্তু এই বীজ কিন্তু আস্তে আস্তে যদি বড় অয় দে অয়, তইলে ইবা বিরাট বৃক্ষে রূপান্তরিত অয়। অয় না? আরো এক ফসলি অনেক ফল গাছ ন আছে না? এই ফল গাছ যদি মানে এই প্রত্যেক দিন যদি অনে সারও দন, পরিচর্যা গরন, একবার ফল দিনে ইবা মানে মারা যায়। তো ভান্তে, চিন্তা গরো দেখি, এহন কিন্তু আঁরার হনো শিক্ষার অভাব আছে না? এহন কি মানুষরত্তুন সুখর অভাব আছে না? মানুষরত্তুন এহন কি ভোগর অভাব আছে না? কিন্তু এহন অভাব আছে। হন্নান অভাব আছে? যদি হই দে সত্যর হতা, নীতির হতা, জ্ঞানর হতা, অর্থাৎ আঁরা ইউন যদি আচরণ গরি, নীতির পথত চলি, আঁরা নীতিরে যদি ধারণ গরি, জ্ঞানরে যদি ধারণ গরি, ইয়ানর কিন্তু যথেষ্ট অভাব আছে। অয় না? বুদ্ধর সময়, বুদ্ধর দেশনা শ্রবণ গইত্তে গইত্তে জ্ঞান লাভ গরি ফেলার। বউত জনে বউত কিছু হয়। প্রথম ধ্যান, দ্বিতীয় ধ্যান, তৃতীয় ধ্যান, চতুর্থ ধ্যান। হ্যাঁ? তো বুদ্ধর দেশনা শুনতে শুনতে তো হত ধ্যান জ্ঞান অর্জন গরি স্রোতাপত্তি, সকৃদাগামী, অনাগামী, অরহত্ত মার্গফলে প্রতিষ্ঠিত অই। অয় না? আঁরা তো পুরো ত্রিপিটক ইয়ান যদি একবারে বাংলাত গরের, বিভিন্ন ভাষায় রূপান্তরিত গরের, অয় না? কিন্তু আঁরা এতিক্কেন ইয়ান অর্জন গরিও, কিন্তু আঁরা কিল্লাই জ্ঞানে উপনীত অইত ন ফারি? বুদ্ধর সময় ত্রিহেতুক পুদ্গল, হ্যাঁ, যারা এই যে প্রজ্ঞা লাভ গরিবাল্লাই, ওরাত্তুন হেতু সম্পন্ন ত্রিহেতুক পুদ্গল অওয়া ফরে। সেই ত্রিহেতুক পুদ্গল ওরাত্তুন সব সময় ওরা মুক্তিকামী এবং এই নির্বাণ লাভল্লাই যেই ওরার উপযোগী, মানে যোগ্য লাভ গরা ফরে। এই ত্রিহেতুক পুদ্গলর এতে মানে অনেকেই থাকে। যার হারণে ওই বিরাগ ধর্ম, ত্যাগময় ধর্ম, নির্বাণ ধর্ম দেশনা গরনর সাথে সাথে ওরা সহজে জ্ঞান লাভ গইত্তো। এহন আঁরার মানুষর হতা হইলে, এহন মানুষর মধ্যে যে কৌতূহল, যে মানে সন্দেহ, যে নানান ধরনর বুদ্ধি, চিন্তা চেতনা, জ্ঞান, হ্যাঁ, আঁরা কেউ হনকিয়ারে মাইনতাম ন চাই, কেউ হনকিয়ারে বুঝতাম ন চাই। আঁরা মনে গরি দে আঁরা বেক্কুনে এহন এই মানে যত কিছু বাহ্যিক ফেসবুক, ইন্টারনেট, নানান ধরনর শিক্ষার মাধ্যমে আঁরা মনে হয় বেক পুরো পৃথিবীরে মনে হয় আতর মুঠোত আনি ফেলাই। কিন্তু আসলে নয়। আঁরার যদি 3.5 হাত জাগাগান ঠিক ন থাকে, আঁই পৃথিবী জানি লাভগান কি? হ্যাঁ, আঁরা নিজরে যদি ইয়ান শিক্ষাগান দিত পারি, নিজরে যদি জ্ঞান দিত পারি, আঁরা নিজরে যদি শুদ্ধ গরিত পারি, তইলে আঁরা এই মুক্তির পথর মধ্যে আইস্যুম। তে হতল্লাই ভান্তে হইয়্যে, বেক্কুনে যদি অনরা যদি হন, হ্যাঁ, মানে অনরা বেক্কুনে নির্বাণ চন, মুক্তি চন। নির্বাণ মুক্তি কি? এডে কি স্বর্গর মতো সুখ আছে দে? ব্রহ্মলোকর মতো সুখ আছে দে? হ্যাঁ, ইবে সুখ আছে। হন সুখ? যেন মনে গরন, উগ্গা মানুষ রোগ ব্যাধিতে হষ্ট পায়। ওত্তুন প্রতিক্ষণ আর্তনাদ, হ্যাঁ, এই দুঃখ হষ্ট ইয়েন অনুভব গরে। তো উগ্গা মানুষর মনর ভিতরে যদি লোভ ন থাকে, দ্বেষ ন থাকে, মোহ ন থাকে, হিংসা ন থাকে, বিদ্বেষ ন থাকে, প্রতিক্ষণ সব প্রাণীর প্রতি মৈত্রী ভাবাপন্ন হয়, হ্যাঁ, তইলে ওর মনর ভিতরে যেত্তে পাপ ন থাকিবো, তইলে সুখ লাভ ন গরিবো না? অয় নাকি ন? তইলে সৎ এবং কুশল কর্ম সম্পাদন গইত্তেও আঁরাত্তুন কিন্তু লোভ উৎপন্ন অয়। কারণ এই যে দান ধর্ম কুশল কর্ম গরি আঁই স্বর্গত যাইবাল্লাই, ইয়েন অইবাল্লাই, ইয়েন অইবাল্লাই। পারমার্থিক যদি হয় দে আঁই নির্বাণ লাভ গরিবাল্লাই, নির্বাণ সত্যর উপলব্ধি গরিবাল্লাই, তইলে ইবে কিন্তু তৃষ্ণা নয়, ইবে লোভ নয়, ইবে লোভরে ধ্বংস গরিবাল্লাই ওর প্রচেষ্টা, অর্থাৎ অনাসক্ততা জীবন আচরণ গরন। হ্যাঁ? কিয়া বেক্কুন কি ন জানে না? ভান্তে তো প্রায় সময় হয়, আঁর যদি নির্বাণ এবং মুক্তির কর্মপথত যাইতে অইলে, আঁত্তুন ধাপে ধাপে যা ফরিবো। আঁর যদি ধাপে ধাপে ন যাই, আঁই এক দিনে ত্যাগ গরি সম্ভব নয়। বুদ্ধ এইভাবে নিজর জীবনরে গঠন গরি ফেলাই, আঁই মনরে যদি ঠিক গইত্তাম চাই, আঁরাত্তুন আগে দেহগানরে ঠিক গরা ফরিবো। দেহগানরে ঠিক ন গইল্লে অনর মনরে ঠিক গরি ন ফারিবেন। যে এই মন ইবা হডে আছে, উগ্গা পাত্রর মধ্যে আছে। তইলে এই পাত্র অইলদে কি? পাত্র অইলদে ইবার ভাণ্ড। যেন পাত্র ন থাকিলে ফানিরে রাখন ন যায়। তইলে ফানি ইবা যেন ছড়ি ছিটি ফরি যাইবো গই। তইলে আঁর মনরে রাখতে অইলে আঁর দেহগানরে রাখা ফরিবো। তইলে দেহগানরে ঠিক গরিত ফাইল্লে অনর মন অটোমেটিক, অনে যদি দেহগান দি ভালো কর্ম গরন, মন ভালোর মিক্কা যাইবাল্লাই চেষ্টা গরে। তইলে আঁই দেহগানরে ঠিক গরিবাল্লাই আঁত্তুন কি গরা ফরে? বুদ্ধ ইয়ানরে আস্তে আস্তে উগ্গা যেন উচ্চ শিক্ষা সম্পন্ন গইত্তে অইলে আঁরাত্তুন প্রাইমারিত যা ফরে, হাই স্কুলত যা ফরে, কলেজত যা ফরে, বিশ্ববিদ্যালয়ত যা ফরে, এইভাবে অতিক্রম গরিনে উচ্চতর ডিগ্রিগুন লাভ গরে, অয় না? ঠিক তদ্রূপ আঁই দেহগানরেও তো এইভাবে ঠিক গইত্তে অইলে, আঁরাত্তু যে কায়র দ্বারা যেইন পাপ কর্ম আছে, বাক্যর দ্বারা যেইন পাপ কর্ম আছে, আঁত্তুন ইন পরিত্যাগ গরি গরি আস্তে আস্তে যা ফরিবো। হ্যাঁ, তইলে পঞ্চশীল প্রতিপালন গরি, তারপরে অষ্টশীল প্রতিপালন গরি, তারপরে 10 শীল প্রতিপালন গরি, তারপরে 227 শীল প্রতিপালন গরি, এইভাবে কায়রে সংযমতা গরি, বাক্যরে সংযমতা গরি, আস্তে আস্তে সেই মানে শীল সমাধি প্রজ্ঞার পরিপূর্ণতা সাধন গরিনে উরে ইয়ান উডা ফরিবো। কিন্তু আঁরা বেক্কুনত্তুন তো অস অয় না। ভান্তে অনেক সময় দেশনার মধ্যে হইয়্যে, তারা গলার মধ্যে টাই দে ব্যবহার গরিবাল্লাই। যারা উচ্চ শিক্ষা সম্পন্ন, উচ্চ পদস্থ কর্মচারী, ওরা শুধুমাত্র মানে এই টাইগুন ব্যবহার গইত্তো। কিন্তু আঁরা বেক্কুনত্তুন টাই ফইত্তো মনে হয়। এহতল্লাই দেহা যায় দে বাজারর মধ্যে হনো অসুবিধা নাই। টেঁয়া দিনে ছোডত্তুন অইতে বড় ফইয্যন্ত বেক্কুন টাই ফাওয়া যায়। অয় না? এহন আঁরা বেক্কুনত্তুন তো নির্বাণ মুক্তি এক্কু দূরে যাইতো মনে হয়। অয় না? বেক্কুনরে হইলে এহন একবারে বেক্কুনে নির্বাণ মুক্তি হইবো দে, বেক্কুন যাইতো চায়। খানিক্কন ফরে ফঁচার গইল্লে ঘরত যা ফরিবো, শহরত যা ফরিবো, এন গরা ফরিবো, তন গরা ফরিবো। অয় না? এতিক্কে নিয়ম হইলে নির্বাণর লাই নয়। বুদ্ধ হঅদ্দে, অঁত্তে যেত্তে অনে নির্বাণ যাইবাল্লাই চেষ্টা গরিবেন, মানে মুমুক্ষা, ত্রিহেতুক পুদ্গল। হ্যাঁ? তই এই ত্রিহেতুক পুদ্গল মুমুক্ষা যারা, ওরা একমাত্র এই ধর্মর শ্রবণ গরিনে ওরা জ্ঞান লাভ গরিবো। কিন্তু যদি ত্রিহেতুক পুদ্গল ন অয়, অর্থাৎ উগ্গা ফলরে পরিপক্ক ন অইলে, হ্যাঁ, ইবা ন ফাগিলে ইবাত্তুন মিষ্টি বাইর ন অয়। আর ইবা অপরিপক্ক অইলে ইবাত্তুন যেন মিষ্টি ফাওয়া ন যায়। ঠিক তদ্রূপ অনরার মনও কিন্তু এনিক্কা পরিপক্ক অওয়া ফরিবো। হ্যাঁ, ইয়ানত যাইতে অইলে তো নিভাবে এই শীল সমাধি প্রজ্ঞারে পরিপূর্ণতা সাধন গরন ফরিবো। তইলে এহন অনে যদি কায়রে ঠিক ন গরন, বাক্যরে ঠিক ন গরন, তইলে অনে মনরে সংযমতা গইত্তো যাইলে ইয়ান ন অইবো। অর্থাৎ এইউনরে পরিত্যাগ গরি লোক, আর অইলো লোকোত্তর। তইলে লোক মানে কি? 31 প্রকার লোকভূমি অইলো দে লোক। 31 প্রকার লোকভূমিরে অতিক্রম গরি যিয়ানত যাইবো, ইবা অইলো দে লোকোত্তর। তইলে এহন তো আঁরা 31 প্রকার লোকভূমিতে এত বেশি মুগ্ধ, এত বেশি আকৃষ্ট, এত সুখে অভিরমিত, তইলে এহন কেনগরি এইউনরে অতিক্রম গরিনে এই লোকোত্তর ধর্মরে মানে আয়ত্ত গরিবো? তই চন, বেক্কুনে ভাবন। এই যে অসংখ্য প্রাণী অলর দুঃখ, অন্যান্য প্রাণী অলর দুঃখ, আঁরা কিন্তু ইয়ান অনুভব গরিত ন ফারি। যতদিন পর্যন্ত এই দেহরে নিরোধ ন গরিবো, হ্যাঁ, তৃষ্ণার ক্ষয় সাধন ন গরিবো, ততদিন পর্যন্ত এই দেহখানর সাথে মন এমনভাবে ওতপ্রোতভাবে জড়িত, ইয়ানত্তুন বিচ্ছেদ গরন খুব কঠিন ব্যাপার। তই যার হারণে যায় পুনঃ পুনঃ জন্ম ধারণ গরি, ওরাত্তুন এইভাবে জন্ম, জরা, ব্যাধি, নানান প্রকার রোগ, শোক, ভয়, উপদ্রব, দুঃখগুন ইয়ে লাভ গরিবো। একমাত্র ওরা যদি জন্মরে নিরোধ গরিত ফারে, দেহখানরে যদি অতিক্রম গরিত ফারে, এই যে নাম রূপরে ধ্বংস গরিত ফারে, পঞ্চস্কন্ধরে যদি বেড়ে যদি বিভাজন গরিত ফারে, ছিন্ন ভিন্ন গরিত ফারে, তইলে একমাত্র এই সময়ই মুক্তি লাভ গরিবো। অয় না? তাইলে অনরা বেক্কুন কি ন জানন না? শীল কি ন জানন না? সংযোজন কি ন জানন না? অবিদ্যে, ক্লেশ, তৃষ্ণা, ইউন কি ন জানন না? আচ্ছা, বেক্কুনে ভান্তে যে ধর্মপদর গাথাগুন হইয়ে। তো গাথার মধ্যে হদ্দে কি, উগ্গা চন খুব সুন্দর ফুল অইলেও, হ্যাঁ, ইবা দেখতে খুব সুন্দর লাগে, কিন্তু ইবাত্তুন যদি সুগন্ধ ন থাহে, হ্যাঁ, এই ফুল ইবা দি আঁরা অভিনন্দন গইত্তাম ন চাই। আর যে ফুলর খুব বেশি বর্ণগন্ধ আছে, বর্ণ আছে, খুব সুন্দর, ইবা সুগন্ধ অয়, ইবা আঁরা বেশি ইয়ে নাই, মানে, ইয়ান আঁরা প্রত্যাশা গরি, হ্যাঁ, ইবা আঁরা লাভর লাই চেষ্টা গরি। কিন্তু ঠিক তদ্রূপেও আঁরা যদি ভালো হতারে, সৎ উপদেশরে, সৎ নীতিরে, এইউনরে যদি আঁরা নিজর জীবনে যদি প্রতিষ্ঠিত গরিত ফারি, আঁরা যদি ইয়ান লাভ গরিত ফারি, ইয়ানরে যদি আয়ত্ত গরিত ফারি, তইলে আঁরার ইয়ান সৎ উপদেশ হতা ইয়ান শুনিনে ইয়ান সার্থকে রূপান্তরিত অইবো দে। অয় না? তে আঁরা বেক্কুনে নিজর মনরে পাহারা দিই নে। আঁরা অইন্য মানুষরে নয়, আঁরা নিজরে পাহারা দিই। অয় না? নিজরে যদি চাই, এই কিছুক্ষণ আগে ভান্তে হইয়ে। চন, দেশ দুনিয়া কি ঘটের, অয় না? এডে হন মানুষ কি গরের, ন গরের, হ্যাঁ, হন মানুষ ভালা নাকি খারাপ? আঁরা বাইরর মানুষ, বাইরর বস্তু, বাইরর জিনিস নিয়ে গবেষণা ন গরি, আঁরা নিজর দেহখানরে গবেষণা গরি। হ্যাঁ, নিজর মনরে গবেষণা গরি, আঁরা নিজর মনরে পরীক্ষা গরি, আঁর মনর মধ্যে হত্তে পাপ উৎপন্ন অর নি, লোভ উৎপন্ন অর নি, দ্বেষ উৎপন্ন অর নি, তৃষ্ণা উৎপন্ন অর নি, আঁর সংযোজন সৃষ্টি অর নি। তইলে আঁর মনর ভিতরর ইউন তো আঁরা নিজরাই দেখি। হ্যাঁ, তো কিছুদিন আগদি ভান্তে হইয়ে। আঁই হইদ্দে ভাগ্য ভালা, আঁরা চোক্কুন দিয়ে দে সাম্মদি। এই চোক্কুন যদি ভিতর মিক্কা দিতু, যারার হয়তো চোগে ন দেখে বলতে তো চোখ উল্টো। অয় না? আঁরা চোক্কুগুন দিয়ে দে সাম্মদি, আসলে দিয়ে দে ঠিক আছে। কারণ আঁরা মানুষ সব সময় বাইর জনরে দেখি, কিন্তু নিজরে ন দেখি। অয় না? বেক্কুনে যদি চোগরে যদি উল্টো গরিত ফাইত্তো, নির্বাণ এবং মুক্তির কর্মপথর মিক্কা আইত ফাইত্তো। আঁরা আরেকজনরে পর্যালোচনা গরি, হ্যাঁ, আঁরা নিজরে পর্যালোচনা গরি না। যদি আঁরা যদি ইয়ান গইত্তাম, তইলে নির্বাণ এবং মুক্তির পথত, সৎ পথত, ভালো পথর মধ্যে আঁরা খুব সহজে আইত ফাইত্তাম। এহন যদি কেউ যদি আঁরারে যদি ভুল ধরে, তহন আঁরা হই দি, অইন্য জনে এডিক্কা হাজ গরে, ওরে ন হর, আঁরে কা হন? আরে, উগ্গুয়া মানুষ ভালা অইতো চাইলে আরেকজনে সৎ উপদেশ্যান দিলে, তইলে ইয়ান সাদরে গহন গরিবো। আর যদি আঁই ভালা অইতাম ন চাই, আঁর যত ভুল ধরিবো, আঁই আরো হারাফ অই যাইয়ুম গই। অয় না? কথা ঠিক আছে না? অর্থাৎ আঁরা ভালা অইতাম ন চাই। নির্বাণ মুক্তি এনে মুখে হই, কিন্তু ইয়ান আচরণ গরিবাল্লাই ন চাই। বুদ্ধর সময় রাজা রাজা যুদ্ধ গইজ্যে, অয় না? এক্কান রাজ্যর মধ্যে হত ধরনর অসন্তোষ সৃষ্টি অইয়ে, হত প্রকারর এইভাবে ভেদ বিভেদ ইয়ান সৃষ্টি অইয়ে। কিন্তু বুদ্ধ এবং বুদ্ধর নীতিপথ শিক্ষাগান ওরা কোনো পক্ষপাতিত্ব ন গরে, ওরা রাজা রাজার কোনো চরবিত্রি ন গরে। ওরা প্রত্যেকে নির্বাণ এবং মুক্তির লাই আয়, যে সংকল্পবদ্ধগান হইয়ে, হ্যাঁ, এই সাব্বাদুক্খা নিচ্ছারানা নিব্বানা সাচ্চিকারানাত্তায়া। ইমাং কাসাবাং গায়ত্বা পাব্বাজ্জেথা মাং ভান্তে অনুকম্পাং উপাদায়া। হয়তো তুঁই তো আইস্যো দে এহন আঁর কাছে আইস্যো দে কি? এই যে সংসারর দুঃখ হষ্ট ইয়ানত্তুন মুক্তি ফাইনে নির্বাণ সত্যরে উপলব্ধি গরিবাল্লাই। তইলে এহন তোঁয়ার কাম্মান কি? তোঁয়ার কাম অইলো দে এই দেহগানরে এহন তুঁই সুন্দরভাবে পরিশুদ্ধময় জীবন আচরণ গরিবা এবং নিজরে মুক্তির কর্মগান সাধন গরিবা। দেহগানরে রক্ষা গইত্তে তোঁয়ার কতটুকু প্রয়োজন? এই এতটুকু প্রয়োজন। এই ইয়ানেই হইয়ে। পিণ্ডালোপভোজনং নিশ্চেয়্য পাব্বাজ্যা। রুক্ষমূলে সেনাসনং নিশ্চেয়্য পাব্বাজ্যা। পূতমূত্রভেষজ্জং নিশ্চেয়্য পাব্বাজ্যা। হ্যাঁ, পাংশুকুলচীবরং নিশ্চেয়্য পাব্বাজ্যা। চারগো এই যে সংকল্পগান দি, তোঁয়ার এই চারগো সংকল্প ইউন কি? তোঁয়ার আহারর চিন্তা নাই, বস্ত্রর চিন্তা নাই, তারপর এই বাসস্থানর চিন্তা নাই, ওষুধপত্রর চিন্তা নাই। তইলে এহন তোঁয়ার কাম্মান, এহন এইউনর চিন্তা বেক্কুন বাদ দিনে, এহন সব সময় তুঁই মুক্তির চিন্তাগান গরিবা। চঅন, কিন্তু ত্রিপিটকর কথা কথা বেক্কুন ন আছে? আছে নাকি নাই? আঁত্তুন কি এডে এতিক্কান হতা হোয়া ফরের না? অয় নাকি ন? আঁরা বেক্কুন দায়ক, দায়িকা, উপাসক, উপাসিকা, বেক্কুনে আঁরা মুক্তি চাই, নির্বাণ চাই, অয় না? আঁই উরে বই থাকি, আঁই ডঁর অই গিয়ি গই ন। আঁইও বুদ্ধর পুত্র, অনরাও বুদ্ধর পুত্র। অয় না? অনরাও নির্বাণকামী, আঁরাও নির্বাণকামী। শুধুমাত্র পার্থক্য কি? আঁরা এক একজনে এক এক কর্মপথ দিনে আঁরা প্রচেষ্টা চালাই। চঅন, ভান্তে হয় দে এক্কান গাড়িত ড্রাইভারে গাড়ি সব সময় চলায়, অয় না? ইবার যে মেইন ইঞ্জিন আছে, ইঞ্জিনর বউত দাম আছে। চাক্কার মধ্যে নাট বল্টু আছে, নাট বল্টু হয়েকগো ছুড়ি গেলে গাড়ি পর্যন্ত ইয়ান বড় এক্সিডেন্ট গরিবো, অয় না? যারা নির্বাণ মুক্তি এবং বুদ্ধর ধর্মরে ধারণ গরিনে প্রকৃত মনর ভিতরর পাপ ইনরে দূরীভূত গইত্তান চন, ইন বেক্কুন এক অওয়া ফরিবো। হতা বুইজ্জন না? আর যদি অনে বিশ্বাস ন যন, কর্মফলরে বিশ্বাস ন যন, জন্ম জন্মান্তররে বিশ্বাস ন যন, বুদ্ধর প্রতি শ্রদ্ধা ন লাগে, তো অনে বৌদ্ধ হইনে, অনরা বৌদ্ধ হইনে বৌদ্ধ ধর্মরে ধ্বংস গরলে নে, ইন এক্কেবারে শেষ অইবো। ভান্তে আগেও দেশনা গইজ্যে। হ্যাঁ, হইদ্দে, বৌদ্ধরে আঁরা সবচাইতে বেশি কষ্ট হত্তুন ফাই? আঁই হইদ্দে যারা এই ধর্মরে, বুদ্ধ ধর্মরে অইন্য হনো ধর্ম অবলম্বী বুদ্ধ ধর্মরে শেষ ন গরে। বৌদ্ধ ধর্মরে শেষ গরে দে যারা ধর্মরে ব্যবহার গরে। হতা বুইজ্জন নে? আঁত্তুন বুদ্ধর প্রতি যদি শ্রদ্ধা ন লাগে, ভক্তি ন লাগে, আঁর বিশ্বাস ন লাগে, হ্যাঁ, আঁই যদি বুদ্ধর প্রতি শ্রদ্ধান্বিত ন অই, হ্যাঁ, অনে যদি হন দে আঁই পঞ্চশীল ন ফালাই, আঁই পঞ্চশীল ন ফালাই, আঁই তো বুদ্ধর হনো অনুসারী ন, ইয়ান ন। অনে পঞ্চশীল ফালাইলে তো বুদ্ধর অনুসারী অইবেন তাও ন। হ্যাঁ, নিজর এইয়ান বিশ্বাস থাকা ফরিবো দে। অর্থাৎ আঁই কারণে ন ফারিদ্দি। অনেক জনে মনে গরন অনরা সংসারত আছন। আরে এহন ভান্তে তো হইয়ে, পঞ্চশীল, অষ্টশীল, 10 শীল, 227 শীল। আঁরা তো বেক্কুনে সংসারত আছি। হ্যাঁ, আঁরা 10 শীল তো ফালনই গরি ন ফাইজ্জুম। 227 শীল তো ফালনই গরি ন ফাইজ্জুম। তইলে তো আঁরা নির্বাণ মুক্তি ন ফাইয়ুম ফাল্লা। হতা ইয়ান আইয়েদ্দে না? হ্যাঁ? চাই অনরা চঅন। 10 সংযোজনর মধ্যে পঞ্চশীল, অষ্টশীল, 10 শীল, 227 শীল এডে হন্দি আছে? অনে পঞ্চশীল প্রতিপালন গরিনে, অষ্টশীল প্রতিপালন গরিনে, অনে 10 সংযোজন ছিন্ন গরন না, তইলে অনে মুক্ত তো। আঁরার উদ্দেশ্য তো গার বস্ত্রগান থাকিলে এই যে মানে মুক্তির পথত আইত ফারিবো ইয়ান তো নয়। ভান্তে একবার হইয়ে, আঁই হইদ্দি বুদ্ধর ধর্ম ইয়ান হনো মানে জীর্ণতা প্রাপ্ত অইবার ধর্ম নয়। শতঞ্চ ধম্মো ন জারাং উপেতি। হ্যাঁ, এই বুদ্ধর এই যে নির্বাণ প্রদায়ক ধর্ম, ইয়ান হনো জরায় উপনীত নয়। বুদ্ধর সময়ও পঞ্চশীল পালন গইল্লে ইবা যেন শীল পালন অইবো, এহনো প্রতিপালন গইল্লে ইবা শীল পালন অইবো। তইলে যেত্তে বুদ্ধর শাসনও ন থাকিবো, এত্তেও প্রতিপালন গইল্লে ইবা শীল পালন অইবো। হতা বুঝিত ফাইজ্জো নে? তো ভান্তে হইয়্যে দে, আঁরা তো এহন তো বুদ্ধর শাসন চলে, ত্রিপিটক, বুদ্ধর হতা বেক্কুন আছে। আঁরা যে যেদ্দুর ফারি আঁরা আচরণ গরিনে, বুদ্ধর সত্যরে আঁরা উপলব্ধি গরিনে। তইলে বুদ্ধর এহন ধর্ম আছে, শাসন আছে, শিক্ষা আছে। আঁরার যদিও বা হিত উপেত্তে ন থাকিলে, আঁরা ইয়ানরে বুঝিত ন ফারির। কিন্তু যারা বুঝিবো, তারা তো জ্ঞান লাভ গরিবো, কিল্লাই জ্ঞান লাভ গরিত ন ফারিবো? তহন ভান্তে হইয়্যে দে, সম্যক সম্বুদ্ধর ফরর স্থান অইলদে পচ্চেক বুদ্ধর স্থান। পচ্চেক বুদ্ধ হন সময়ে আবির্ভূত হয়? যেই সময় বুদ্ধর হনো শাসনও ন থাকে, যেত্তে হনো ধর্ম শিক্ষাও ন থাকে, নিজর যে প্রচেষ্টা বলে এই 10 সংযোজনর ছিন্ন গরিনে, লোভ দ্বেষ মোহরে ধ্বংস গরিনে ওরা বিমুক্ত প্রাপ্ত হয়, তারারে বেক্কুনরে হয় দে পচ্চেক বুদ্ধ। অর্থাৎ পচ্চেক বুদ্ধ একজন নয়। যেই সময় বুদ্ধর শাসন ন থাকে, এই সময় যদি হাজার হাজার যদি ওরা মুক্তি লাভ করে, বেক্কুন পচ্চেক বুদ্ধ। এহন হতা বুঝিত ফাইজ্জো নে? যেত্তে শাসন ন থাকে, এত্তে প্রচেষ্টা বলে ওরা জ্ঞান লাভ গরিনে পচ্চেক বুদ্ধ অইত ফারে। আজিয়া আঁরা মানে ধর্ম শাসন থাকি, ধর্ম শিক্ষা থাকি, বুদ্ধর হতাগান হই, বুদ্ধর ত্যাগময় ধর্মর ইয়ান আঁরা প্রতিটা মুহূর্তে ইয়ান আঁরা জানি, আঁরা জ্ঞান লাভ গরিত ন ফারি। তো যাই হোক, বউত জনে বউত হতা হয়। হ্যাঁ, ভান্তে এক্কান হতা হইয়্যে, হয় দে সঙ্ঘ দান গইল্লে, আজিয়া যেত্তে উইট্টে অনারারে হই। হয় দে সঙ্ঘ দান গইল্লে, হয় দে মানে যতক্ষণ ফইয্যন্ত আঙ্গুলর মইধ্যে লাল হাফর এক্কান থাকিবো, এত্তেও সঙ্ঘর উদ্দেশ্যে সঙ্ঘ দান গইল্লে সঙ্ঘর ফল অইবো। তহন আঁই হইদ্দে ঠিক আছে, মানুষ যেই সময় আঁরা ন থাকে, এত্তে আঁরা অল্প দিয়ো চলিবেল্লাই চেষ্টা গরি। আর যেত্তে আঁরার পর্যাপ্ত পরিমাণে থাকে, এত্তে তো আঁরা এডিক্কে গরি আঁরা চিন্তাগান ন গরি। তইলে আঁরা যদি উগ্গো ফঁতদি মধ্যে যাই, তইলে যার সামর্থ্য আছে ও ইয়ান সংগ্রহ গরিনে ও গ্রহণ গরের, অয় না? যার সামর্থ্য নাই, ও ফেলাই দিয়ে দে ফঁচা গলা, এই সমস্ত আবর্জনাপূর্ণ জাগাত্তুন লইয়ো ক্ষুধারে নিবৃত্তি গরা ফরের। অয় না? হতা ঠিক আছে না? তইলে যেই সময় ইয়ান অভাবতার কারণে বুদ্ধ হতা হইয়্যে দে, এত্তে সঙ্ঘর উদ্দেশ্যে প্রদান গইল্লে, মানে ইয়ান ওরে নয়, সঙ্ঘর উদ্দেশ্য গরিনে ও ইয়ান পুণ্যকর্ম সম্পাদন গরে। এ হতাল্লাইও ওত্তুন পুণ্য ইয়ান মানে সঞ্চিত হয়। তইলে এহন যদি হয় দে অয়, অনারা হনো কেয়ারে যদি হয় দে রাস্তার মইধ্যে ফাশদি ফুটপাতত ফেলাই দিয়ে দে, ইয়ান অনারা লইতান চাইবান না? হ্যাঁ? যেডে শীল আছে, বিনয় আছে, নীতি আছে, ধর্ম আছে, শিক্ষা আছে, তইলে আঁরা ইয়ানরে যথাযথভাবে মূল্যায়ন ন গরি, আঁরা যেই সময় ধর্ম শাসন ন থাকিবো, যেত্তে ধর্ম শিক্ষা ন থাকিবো, এত্তের হতাগুন আঁরা উদ্ধৃতি দিনে হনো লাভ নাই। হ্যাঁ, নাচিত ন জানিলে উডান বাঁকা। অয় না? ভান্তে বেশি হতা হইতো ন চায়। সমুদ্রে হোক, এই যে ফানিত হোক, এই মানে হালত হোক, যে সাঁতার জানে, হ্যাঁ, ইবা অইলো দে ইন মইধ্যে রাজা। কারণ ইবা ফানি দেখিলে, ইবা সাঁতার জানে দে ওত্তুন ডর ভয় ন লাগে। কিন্তু যে সাঁতার ন জানে, ওত্তুন ফানি দেখিলেও ভয় লাগে। হনকে ফানি টানি নিবো হইলেও ভয় লাগে। অয় না? হতা ঠিক আছে না? তে আঁরা যদি নিজরাই যদি নিজর মনর ভিতরর পাপ কালিমা যদি ইউনরে দূরীভূত গইত্তাম ন চাই, শত উপদেশ শিক্ষায়ও আঁরারে ইয়ান হনোদিন ইয়ান উপকার সাধন গরিত ন ফারিবো। অয় না? হতা ঠিক আছে না? তে অনারা বেক্কুনে, আঁরা বেক্কুনে আজিয়া অনারারে ভান্তের জন্মদিনর মইধ্যে হনকেরে দুঃখ দিবেল্লাই নয়, হষ্ট দিবেল্লাই নয়। কিন্তু দুঃখ সত্যরে উপলব্ধি গইত্তে অইলে দুঃখর হতা ভাবা ফরিবো তো। আঁরার যদি এই পৃথিবী যদি সুখের ভান্ডার অইতো, তইলে আঁরা কিল্লাই পৃথিবী ছারিন্নে ইয়াত যাইতাম, নির্বাণত যাইতাম? 31 প্রকার লোকভূমি যদি সুখর ভান্ডার অইতো, তইলে আঁরা ইউন পরিত্যাগ গরিন্নে কিল্লাই লোকোত্তরর চিন্তা গইত্তাম? হ্যাঁ, লোকোত্তরর চিন্তা হঁত থাইবো দে, যারা গবেষণা গরে, যারা চিন্তা গরে, যারা অনেক কিছু ভাবে, তো ওরা চিন্তা গরে দে, এই ইয়ানত্তুন মুক্তি ফাইবার লাই যদি আঁই যদি কর্ম সাধন গরি, একমাত্র ওই যে মানে নির্বাণ এবং মুক্তি লাভ গরন ছাড়া, এই দেহরে বিচ্ছিন্ন গরন ছাড়া কোনোদিন সম্ভব নয়। তেই নির্বাণর সুখ, বুদ্ধ নির্বাণরে সুখ নয় ন হয়। কারণ সুখ নয় হইলে, হনো কি এই মানে বেক মানুষ তো হষ্ট গরেদ্দে সুখর লাই। হ্যাঁ, ভান্তে কিছুক্ষণ আগে ন হইলো না, আঁরার মনর ভিতরে পাপগান দূরীভূত গরিনে, অন্যায়গান দূরীভূত গরিনে, আঁরা হিংসা পরিত্যাগ গরিনে, আঁরা তৃষ্ণারে ক্ষয় সাধন গরিনে, হ্যাঁ, সংযোজনরে ছিন্ন গরিনে। অনরা যদি হন দে অয়, এই বইঢার মধ্যে ইয়ান তার মনর ভিতরত্তুন কি গইল্লাম? আঁই 10 সংযোজন ছিন্ন গইল্লাম। হ্যাঁ, আঁই মনত্তুন পাপ দূরীভূত গইল্লাম, আঁই পাপ ন গইজ্জুম, অন্যায় ন গইজ্জুম, অপরাধ ন গইজ্জুম। এই যে মানে যেই যে সংযোজন আছে, এই সংযোজন ইয়ান আঁর মনর ভিতরত্তুন ইন ফালাই দি। শুধু মুখদি হইলে ন অইবো, ইবা জীবন দি, প্রাণ দি, মন দি ইবা ধারণ গরা ফরিবো। যদি এনগরি যদি নিজর ইবা সম্যক সংকল্প থাকে, তইলে ওরা অবশ্যই ইবা প্রজ্ঞা লাভ গরিত ফারে। এহন হতা বুঝিত ফাইজ্জো নে? হ্যাঁ, আর একজনর গুণ ন চাই, সব সময় নিজরে চাইবেন। হন মানুষ কি হারাপ কাজ গরে নাকি ন গরে, কে ভালো নাকি কে হারাপ। আঁরা তো বেগ্গুনে সুখ চাই, অয় না? আঁরা সুখ চাইতে অইলে আরেকজনরে সুখ দিনে চা ফরিবো। আরেকজনরে দুঃখ দি যদি আঁই সুখ চাই, আঁরা ইবা প্রকৃত সুখ লাভ গরিত ন ফাইজ্জুম। হ্যাঁ, আঁরাত্তুন সুখ ফাইতে অইলে অপররে সুখ দিনে সুখ প্রত্যাশা গরা ফরিবো। তইলে আঁরা প্রকৃত সুখ লাভ গরিত ফাইজ্জুম। অপরজনরে যদি দুঃখ দিনে, কষ্ট দিনে যদি আঁরা সুখ প্রত্যাশা গরি, হনোদিন আঁরা সুখ ন ফাইয়ুম। তইলে যাই হোক, আজিয়া যারা এডে সমবেত অইয়ন, বিভিন্ন অনেক দূর দূরান্তত্তুন আইস্যে, ইলটেক্সত্তুন আইস্যে, তই বেক্কুনত্তুন ঘরে বাড়িও যাগই ফরিবো। বেক্কুনে যাতে ভান্তের জন্মদিনর উপলক্ষে বেক্কুনর প্রতি এক্কান যিয়ান মঙ্গল এবং মৈত্রী কামনা গরের। বেক্কুনে অনরা ধর্ম পথে চলিবেন, নীতির পথে চলিবেন, বুদ্ধের অহিংসা মৈত্রীর বাণী শিক্ষা, এই যে ত্যাগর শিক্ষা, ইয়ান আঁরা ধারণ গরিনে নিজর জীবনরে যাতে ধন্য গরিত ফারি। এই দুর্লভ মানব জন্ম লাভ গরিনে বুদ্ধের এই নির্বাণ প্রদায়ক সত্য ধর্মরে যে আঁরা ফাই, যে কল্যাণ মিত্ররে ফাই, এই মুক্তির বাণীরে আঁরা ফাই, যদি ইউনরে আরে যাই না, যদি আবার তির্যক প্রাণী লোকত মধ্যে যদি উৎপন্ন অই, কত প্রাণী হত্যা গরের, কত কীট পতঙ্গরে হত্যা গরের, তইলে এতিক্কেন ইউন আরো কর্ম সৃষ্টি গরি কত জন্ম জন্মান্তরে এডে পরিভ্রমণ গরিবো, ইয়ানর হনো ঠিক ঠিকানা নাই। তে আঁরা যাহাতে বেক্কুনে এই চির দুঃখত্তুন মুক্তি ফাইনে, বেক্কুনে নির্বাণ সত্যর উপলব্ধি গরিনে, বেক্কুনে যাতে মুক্তি লাভ গরিত ফারে, এইভাবে মনর ভিতরে বেক্কুনে প্রত্যাশা রাখি, বেক্কুনর মনর মধ্যে সৎ চেতনাগান জাগ্রত গরি, ধর্ম চেতনাগান জাগ্রত গরিনে, বুদ্ধ ধর্ম সংঘর হাছে আশীর্বাদ প্রার্থনা গরি, তিনবার সাধুবাদ প্রদান গরো। তই অনরা মানে এক্কানা অপেক্ষা গইজ্জন, ধৈর্য ধইজ্জন, বেশিক্ষণ আর অনুষ্ঠান দীর্ঘায়িত ন অইবো, কিছু হতা হইবো এবং উৎসর্গ আদি গরিবো। তই অনরা ততক্ষণ পর্যন্ত এক্কানা নিজরে স্থির গরিনে অপেক্ষা গইজ্জন। সাধু, সাধু, সাধু। এবার ধন্যবাদ বক্তব্য প্রদান করার জন্য বাবু অনিল বড়ুয়া।